안녕하세요. 매일 달리는 런린이에요. 어제 10km 뛰고 못 걸었는데 오늘은 어떠냐고요? 어제랑 비슷해요. 아직도 걸을 때 불편해요. 여러분, 저 근데 러닝 중독인가 봐요. 쉬어야 되는 걸 아는데 운동복을 입고 있네요. 이년아, 그만 좀 뛰어. 결국 9km 뛰고 정형외과 왔어요. 통증 부위에 염증이 생긴 것 같대요. 당분간 뛰지 말래요. 빨리 약 먹고 싶어요. 집 오자마자 밥 먹고 약 먹어줘요. 저 언제 다 나을까요?